phong đầy mình khan mai mình chăm bên mình mai ơi không linh mai trông chia nịch chia nịch không áo ខ្ញុំប្រកាសណាខ្ញុំបានហែមាត់ឆនពីទីក្រុងប៉ារីសូមក្រាបថ្វាយបង្គំព្រះថេរានុថេរៈពិតប្រាកដទាំងពីរគណៈនិងសូមជម្រាបសួរបងប្អូនជនរួមជាតិខ្មែរស្នេហាជាតិគ្រប់ទិសទីជាទីស្រឡាញ់រាប់អានបាទដោយយោងទៅតាមស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជាដុនដាបចាប់តាំងពីអតីតកាលរហូតមកដល់បច្ចុប្បន្នក្នុងរបបព្រះរាជាណាចក្រកម្ពុជាអាស្រ័យរដ្ឋធម្មនុញ្ញដែលមានតែឈ្មោះសពថ្ងៃនេះនឹងបានឆ្លងកាត់ដំណោះស្រាយនយោបាយមួយក្នុងរូបភាពវប្បធម៌សន្តិនិលេងសើចដោយគ្មានការបែងចែកច្បាស់លាស់រវាងមិត្តនិងសត្រូវនិងមិនបានសិក្សាស្វែងយល់ស្ដីពីយុទ្ធសាស្ត្រក្នុងអបាយកលពឹសពុលរបស់សត្រូវផងទៀតនោះបាទហេតុនេះទើបបណ្ដាលឲ្យកម្ពុជាមិនបានទទួលជោគជ័យក្នុងការជ្រើសរើសទៅតាមឆន្ទៈរបស់ប្រជាពលរដ្ឋខ្មែរក្នុងការដឹកនាំវាសនាជាតិខ្មែរដោយខ្លួនឯងនោះទេបាទហើយដូច្នេះខ្ញុំប្រកាសណាខ្ញុំបាទសូមប្រកេននិងជម្រាបជូនមតិយោបល់មួយឃ្លាយ៉ាងខ្លីក្នុងការពិចារណាបន្ថែមពីលើទៀតថាប្រសិនបើខ្មែរយើងបែងចែកមិនច្បាស់លាស់រវាងមិត្តនិងសត្រូវទីនោះខ្មែរយើងក៏មិនអាចសិក្សាឲ្យបានស៊ីជម្រៅនិងគ្រប់ជ្រុងជ្រោយស្ដីពីអំបាយកលរបស់សត្រូវប្រវត្តិសាស្ត្រយើងនៅចំពោះមុខនោះដែរបាទគឺស្ដីពីចំណុចខ្សោយចំណុចខ្លាំងរបស់សត្រូវហេតុនេះប្រសិនបើខ្មែរយើងនៅតែគ្រប់គ្រងវប្បធម៌សន្តិនិលេងសើច100ដងទៀតនោះគឺពិតជាបរាជ័យទាំង100ដងយ៉ាងពិតប្រាកដដរាបណាគ្មានការគោរពអនុវត្តនៅកិច្ចព្រមព្រៀងទីក្រុងប៉ារីនាថ្ងៃ23តុលា1991ស្ដីពីកម្ពុជាជាមុនសិនទីនោះបាទអាស្រ័យហេតុនេះមានបងប្អូនខ្មែរជាច្រើនបានសំណុំពរវិទ្យុខ្មែរពិភពលោកឲ្យចាក់ផ្សាយសារឡើងវិញនឹងអត្ថបទដែលខ្ញុំបាទបានសិក្សាស្រាវជ្រាវផងនឹងជាសាកសីរស់ក្នុងរបបសាធារណរដ្ឋប្រជាមានិតកម្ពុជាត្រួតត្រាដោយកងទ័ពជួនហាណូយនោះផងបាទដែលជារបបខ្មៅងងឹតដែលមានខ្មែរយើងខ្លះពិបាកយល់មើលសត្រូវមិនឃើញមើលមិត្តមិនស្គាល់បាទបន្ទាប់ពីរបបសាធារណរដ្ឋប្រជាមានិតកម្ពុជាត្រួតត្រាដោយកងទ័ពជួននៅថ្ងៃទី7មករា1979ហ្នឹងគឺជារបបមួយបន្ទាប់ពីរបបបល្ល័ង្កពុះសាសនាថ្ងៃទី17មេសា1975ខ្ញុំសូមហៅដាក់ឈ្មោះថារបបថ្ងៃ7មករា79នេះគឺជារបបរំលាយពុះសាសបាទបន្ទាប់ពីរបបបល្ល័ង្កពុះសាសថ្ងៃ17មេសា1975ថ្ងៃ7មករា1979គឺជារបបរំលាយពុះសាសបាទខ្ញុំបាទគ្រាន់តែចង់ជម្រាបបងប្អូនឲ្យបានជឿថាអត្តបទខ្ញុំបាទបានចងក្រងអស់រយៈពេលជាច្រើនខែនិងធ្លាប់បានចាក់ផ្សាយម្ដងរួចមកហើយតាមរយៈវិទ្យុខ្មែរពិភពលោកនិងវិទ្យុជ័យវរ្ម័នទី7ម្ដងរួចមកហើយកាលពីដើមខែមករាឆ្នាំ2016កន្លងទៅនេះបាទទុកជាចំណងដៃដល់កូនខ្មែរគ្រប់រូបក្នុងការពិចារណាស្វែងយល់សិក្សាស្រាវជ្រាវឲ្យបានស៊ីជម្រៅនិងគ្រប់ជ្រុងជ្រោយបន្ថែមពីលើអត្តន័យនៃអត្តបទមួយនេះទៀតបាទបន្ទាប់តទៅនេះគឺគ្រាន់តែជាការចាក់ផ្សាយនៅវគ្គខ្លះខ្លះប៉ុណ្ណោះតែប្រសិនបើមានបងប្អូនណាមានបំណងចង់ថតចម្លងពីភាគមួយរហូតដល់ភាគបញ្ចប់នោះសូមមេត្តាតេតងទៅលោកនាយកវិទ្យុខ្មែរពិភពលោកផ្ទាល់តែម្ដងទៅគឺលោកសាងសវិតបាទឬក៏តេតងទៅលោកថាច់ពិយ៉ាដែលជាអ្នកតំណាងឲ្យវិទ្យុខ្មែរពិភពលោកប្រចាំទ្វីបអឺរ៉ុបនោះក៏បានពីព្រោះមានបងប្អូននៅប្រទេសបែលហ្ស៊ិកលោកណនហ៊ីគាត់បានលះបង់ពេលវេលាថវិកាថតចម្លងជាCD ស្ដាប់ចែកចាយដល់យុវជនខ្មែរនៅក្នុងប្រទេសកម្ពុជាបាទតទៅនេះសូមបងប្អូនទទួលសន្តាប់ដូចតទៅខ្ញុំប្រកាសណាខ្ញុំបាទរងចាំទទួលនៅការរិះគន់គ្រប់មជ្ឈដ្ឋានក្នុងការស្ថាបនាបាទសូមអញ្ជើញស្ដាប់បាទនៅថ្ងៃទី2ខែមករាឆ្នាំ1979យួនហាណូយបានចាប់បញ្ជូនកងកម្លាំងដូពិសេសរបស់ខ្លួនដែលបានបង្កប់ក្នុងទឹកដីខ្មែររួចមកហើយនោះត្រូវឆ្មក់ចូលទីក្រុងភ្នំពេញដើម្បីប្លន់យកសម្ដេចនរោត្តមសីហនុឲ្យបានមុនថ្ងៃ7មករាដែលជាផែនការរបស់មេដឹកនាំយួនហាណូយត្រូវវាយសម្រុកចូលទីក្រុងភ្នំពេញផែនការរបស់មេដឹកនាំយួនហាណូយដែលត្រូវប្លន់យកសម្ដេចនរោត្តមសីហនុ
គឺទុកក្រន់ធ្វើជាឈ្នន់ឧបករណ៍នយោបាយវាទីឈ្លានពានកម្ពុជារំលាយពុះសាសខ្មែរបន្តប៉ុន្តែកងកម្បាំងដូពិសេសរបស់យួនហាណយដែលបានលបឆ្មក់ចូលទីក្រុងភ្នំពេញនោះគឺពិតជាត្រូវបានកងយុទ្ធមិត្តពិសេសរបស់ខ្មែរកុម្មុយនីស្តពិតប្រកាសសន្លត់សវាយកំទេចចោលទាំងអស់បន្ទាប់មកចិនប៉េកាំងបានរំដោះយកសម្ដេចនរោត្តមសីហនុចេញផុតមួយថ្ងៃមុនកងទ័ពយួនហាណយចូលដល់ទីក្រុងភ្នំពេញ យួនហាណយដែលមានផែនការប្លន់យកសម្ដេចនរោត្តមសីហនុឲ្យបានមុនថ្ងៃ7មករានោះគឺយកព្រះអង្គទុកក្រន់ធ្វើជាឧបករណ៍នយោបាយវាទីរំលាយពូជសាសន៍ខ្មែរបន្តប៉ុណ្ណោះពីព្រោះមេដឹកនាំយួនក្រុងហាណយធ្លាប់បានទទួលជោគជ័យម្ដងរួចមកហើយក្នុងការធ្វើសង្គ្រាមជាមួយរបបសាធារណរដ្ឋខ្មែរលន់នល់ដោយឈោងចាប់យកព្រះមហាក្សត្រទុកធ្វើជារនាំងបាំងមុខប្រជារាស្ត្រខ្មែរដែលតែងតែស្រឡាញ់គោរព ព្រះមហាក្សត្រដ៏ខ្ពង់ខ្ពស់លើកទូលផុតក្បាលនោះនេះគឺជាយុទ្ធសាស្ត្រយួនហាណយរញ្ទុបបណ្ដោយទឹកមេបនវាទីនិយមប្រឡាយពូជសាសន៍យួនហាណយបានចាប់បង្ខំកូនចៅប្រជាជនវៀតណាមឲ្យចូលធ្វើកងទ័ពបម្រើមហិច្ឆតារបស់ខ្លួនប្រមាណ20កងពលធំវាយសម្រុកចូលឈ្លានពានកម្ពុជាទៅតាមផែនការកំណត់នាថ្ងៃ7មករា1971មួយសប្ដាហ៍មុនអង្គការសហប្រជាជាតិ ទទួលបន្ទុកផ្នែកសិទ្ធិមនុស្សបានក្រុងធ្វើសហអន្តរាគមន៍ចូលត្រួតពិនិត្យសិទ្ធិមនុស្សនៅកម្ពុជានាថ្ងៃទី15ខែមករាឆ្នាំ1979ជាកំហិតនោះដែរបន្ទាប់មកយួនហាណយបានឈ្លានពានកម្ពុជានាថ្ងៃ7មករា1979នោះមកយួនក្រុងហាណយបានរៀបចំបន្ទប់រដ្ឋាភិបាលមួយដែលមានក្រុមខ្មែររណសិរ្សឬខ្មែររំដោះមួយចំនួនដែលបានរត់គេចខ្លួនផុតពីក្រុមខ្មែរកុម្មុយនីស្ត ឬខ្មែរក្រហមពិតប្រកាសសន្លត់សដេញចាប់សម្លាប់នោះដូចជាសមមិត្តហ៊ុនសែននេះជាដើមនិងក្រុមខ្មែរវៀតមិញមកពីទីក្រុងហាណយផងនោះដែរដូចជាប៉ែនសវណ្ណចាន់ស៊ីជាដើមដែលត្រូវបានយួនហាណយបន្ទប់ក្នុងចង្កោមនៃរដ្ឋាភិបាលបន្ទាប់ពីឈ្លានពានកម្ពុជាបំបត្តិពុះសាសន៍នាថ្ងៃ7មករា1979រដ្ឋាភិបាលថ្មីមួយត្រូវបានយួនហាណយលើកបន្ទប់ឲ្យមានមុខមាត់រុករៀងនាថ្ងៃ ទី16ខែមករាឆ្នាំ1979ត្រូវបានហៅថាសាធារណរដ្ឋប្រជាមានិតកម្ពុជាដែលមានហេងសំរិនជាប្រធានប៉ែនសវណ្ណអនុប្រធានជាស៊ីមរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃកៅចិនដារដ្ឋមន្ត្រីក្រសួងឃោសនាការហ៊ុនសែនដែលជាមនុស្សវ័យក្មេងជាងគេនិងជាមនុស្សដែលយួនហាណយទុកចិត្តខ្លាំងបំផុតដូចជាខ្មោចសមមិត្តសោភឹមដែរនោះត្រូវបានតែងតាំងតួនាទីដ៏សំខាន់គឺរដ្ឋមន្ត្រីក្រសួងការបរទេស និងខ្មែររណសិរ្សឬខ្មែររំដោះរួមទាំងខ្មែរវៀតមិញមួយចំនួនទៀតត្រូវបានយួនហាណយសម្លឹងមើលតែងតាំងលើកបន្ទប់ជាបន្តបន្ទាប់ហេតុការដែលច្របូកច្របល់ខាងលើនេះហើយដែលប្រជាពលរដ្ឋខ្មែរនិងអ្នកនយោបាយខ្មែរប្រជាធិបតេយ្យសេរីមួយចំនួននៅតែលើកឡើងដោយការភ័ន្តច្រឡំថាលោកហ៊ុនសែនជាអតីតសមមិត្តខ្មែរកុម្មុយនីស្តឬខ្មែរក្រហមតែទាំងអស់គឺមិនពិតនោះទេបើខ្មែរខ្លួនឯងមិនស្គាល់ការពិត របស់ខ្មែរខ្លួនឯងផងនោះតើឲ្យពិភពលោកយល់ស្ដីពីការពិតរបស់ខ្មែរបានដោយម្តេចទៅហេតុនេះរដ្ឋាភិបាលហេងសំរិនដែលត្រូវបានមេដឹកនាំយួនហាណយចាប់លើកបន្ទប់ទុកធ្វើជាឧបករណ៍នយោបាយបញ្ជាពីក្រោយខ្នងឲ្យអនុវត្តរាល់ផែនការរបស់ក្រុងហាណយដែលជាក្បាលម៉ាស៊ីននោះគឺពិតជាមិនត្រូវបានទទួលស្គាល់ពីមតិជាតិខ្មែរនិងអន្តរជាតិនោះឡើយ ទើបបណ្ដាលឲ្យមានខ្មែរអ្នកជាតិនិយមយ៉ាងច្រើនសន្ធឹកសន្ធាប់ក្រោកឈរឡើងបង្កើតចលនាតស៊ូដោយកម្លាំងប្រដាប់អាវុធដែលមានឈ្មោះហៅថារណសិរ្សជាតិរំដោះប្រជាពលរដ្ឋខ្មែរដែលដឹកនាំដោយសម្ដេចបបរសេដ្ឋាសឿនសានបានចាប់បដិសន្ធិឡើងនៅថ្ងៃទី9ខែតុលាឆ្នាំ1979និងខ្មែររាជជានិយមបានក្រោកឈរឡើងបង្កើតចលនាតស៊ូដោយកម្លាំងប្រដាប់អាវុធ បានចាប់បដិសន្ធិឡើងនៅថ្ងៃទី21ខែមិថុនាឆ្នាំ1981ដែលស្ថិតក្រោមការដឹកនាំរបស់សម្ដេចនរោត្តមសីហនុដែលមានឈ្មោះហៅថាហ៊ុនសែនរួមទាំងកងកម្លាំងយុទ្ធមិត្តខ្មែរកុម្មុយនីស្តឬខ្មែរក្រហមពិតប្រាកដដែលដឹកនាំដោយសន្លត់សខៀវសំផននួនជាអៀងសេរីតាម៉ុកជាដើមនោះបានប្រមូលកម្លាំងបង្កបង្កើតពង្រឹងមូលដ្ឋានទ័ព នៅតាមបណ្ដោយព្រំដែនខ្មែរថៃក្នុងការតស៊ូកម្ចាត់ទ័ពយួនហាណយឲ្យចេញពីទឹកដីខ្មែរ
Con cầm lăng khmai to su đòi cầm lăng pra đập áo bút chàng bày pra mục đất nòm ní. Bàn ruộng cầm lăng bằng cao bàn chìa rốt thà phì ba châm rốc trầy phía kì mùi. Đại miên chmô hai thà. Rốt thà phì ba châm rốc Campuchia pra chìa thập tay. Đại miên xâm đạch nổ rốt đòm xây hà nụ chìa pra thiền. Cho là khmai to su đòi cầm lăng pra đập áo bút chàng bày pra mục đất nòm ní. Trời bàn pra đo châm đuôi trường sạp bia vốt phì mà hà mất chân pra chìa mê nít. Nâng giá rốt Amerik giang cọc đá chìa tì bông phót. รวมแตงจำนวนเสบียงอาหารปีองค์การมนุษยธรรมพิภพโลกบานช่วยสังเคราะห์จนเพียคล้วนขมายจิตรานเมินสายเนี้ยได้บานเพียคล้วนเกิดเจงปีกาเฉลียนเปลี่ยนกัมพูชีปีสำนักกองตอบยุนฮานอยเนื้อไงประปีมกราบุยปอนประมุนรอยเจ็ดสับประมุนนู่บานตัดสนะหนึ่งน้องจำร่มขมายเนี่ยต่อสู้ในตามมันดาวพรมแดนขมายไทยผ่องเตียดปนตายหนึ่งเมียนขมายมวยจำนวนโตคละ บานดังก้นกองตบยูนฮานอยเฉลียนเปลี่ยนกัมพูชีสำหรับขมายกรุบรูปเพียบบังพลายขมายกรุบิไซโดยจิกาพลอนทนเทียนทอมจีตระบอกขมายบรรโตในทางไงตรำปีมกราบุยปอนตรำบุญรอยเจ็ดสิบตรำบุญดังบานสำหรับตุกมาได้บองโอนกรมครูซาเหยียดมุดระบอกล้วนในขนมรูปเพียบบังพลเพลงนี่ในลาย ขมายเยื่อตรึงดังก้นบำนาจระบอกองกาสะประจีจีตได้บานดักนอมคล้วนดังกรมครูซา ตึกการประเทศโลกที่ใบแถมจังบานประดอยจำนวนรอบร้อยป้อนเลียนดอลลาร์สหรัฐอเมริกขนงมวยชนะมวยชนะช่วยอภิวัตกัมพูชีเศรษฐกิจประชีพประวัติขมายนังประเบียวัตมันตรีริชกาโปลิเตเฮียนเปอัมครูบังเรียนเจดามมันกรมจลนาขมายเนี่ยต่อสู้ดาวกำลังประดับอาวุธแต่งใบประมุกดักน้อมบานเจงมุกกาปีจมรุมกาปีขมายจนเพียคลุน รวมเตียงเรียกรถทาปีบาไทยกับบานโจรวมจำนายช่วยกาปีจังเกาะดังจิตีบำพอดพองได้เติบซ้ำจีโกนขมายเกติบันดึกสมัครมัดเฮงจำรินได้บานคลายคลุ้นเจนิยุรัฐมนตรีบรรดาฮัสซันดาวยุนฮานอยเลือกบรรทบในไงตีดับมวยไข่มากราชนำมวยปอนประมวลรอยเจ็ดสิบประมวลขนมมวยระยะเปิดดอกไล่ปนนอปีพรุ่งเฮงจำรินเติบบานยุนฮานอยเลือกบรรทบหัวสมัติเพียบนังเจียมมนุษย์มันเซอร์เมียนจำโฮได้ขาดพอง นังบรรเบียนสกิดคลาหานขนงกาอาณาวัตในแผ่นกาได้ชนะเลยยูนฮานอยบะบัญชีเอาอาณาวัตในยุทธศาสตร์สำหรับขมายกรุบรูปเพียบนังบำพลายขมายกรุบิไซขนงยุทธศาสตร์เล็บตระบะกัมพูชีนี่เลยจำนายลูกแปนสปันได้เบียนตัวนิตีเจียอาเกะเลขามาชัมปะประชิชนกัมพูชีบานตะเทือตัวสนักเกตในที่กรงมุสกูประเทศสวีตในทางไอติดอปีแคตอลาชนะมวยปอนประมุนรอยเจ็ดสิบประมุน ขนมโกลได้ชงจับโยกสาเพียบโซเวียตเจียบังไอพตอลระบอกขมายแต่มาดองคือกัมพูชีมันเตยสัดกรามสเปียดในอัตโปรระบอกยุนกรองฮานอยเฉลียนเปลี่ยนกัมพูชีประลายปุตสานิเจียได้ขาดจำนวนจองนี้ลูกแปนสปันก็มีนกำหนดนังจำโฮจะบาล้อมันเขาเคลียร์พิกรมปัญญวันขมายกุมนิปิดประกอบสลดสอได้ชงจับโยกมหาอำนาจจันเปกังเทอร์เจียมหามัดประช่างจมวยยุนกรองฮานอยเฉลียนเปลี่ยนกัมพูชีนี้ได้ จำนวนจองนี้ให้ได้เยื่อหายถ่าขมายกลุ่มนี้หรือขมายกระห้องเปิดประกอบนู่บ่ตุกนากรรมประเจี๊ยประกันในลัทธิกลุ่มนี้ก็เจตไทยและสากาเปียโบราณเพียบตึกใดสมบัติทนเทียนทอมเจี๊ยระบอกล้วนโดยบรรดาประเทศมวยจำนวนได้ประกันในลัทธิกลุ่มนี้เลอปีพบโลกนี้ได้เยื่อมันตรายการลัทธิประเจี๊ยตะปไตแข่งคล้ายโดยระบอบประเทศเจี๊ยนาจักกัมพูชีแต่ชมุดโดยสอบไทยนี้ตี บาประเทศตะปไตเสรีพุปะหรือกุมนี้เอาแต่เปิดประกอบแต่กัมพูชีปัจจุบันเติบบานมนุษย์มวยกรมโต้ตั้งคลุ้นเจียใบดาปรำปีมกรานอมกองตอบยวนฮานอยโจเฉลียนเปลี่ยนกัมพูชีประลายปุตสะเนื้อขนมยุทธศาสตร์บอมพรมาติจิตนั่งปีพบโลกปนตายเบียนบำดัดแต่งตั้งโดยปะประชาชนกัมพูชีคละบานในเยี่ยสำรับยกสุรธากัมพูชีบานกำปองอนุวัต และที่ประเทศตะปไตมันตอนกรุบจงโจรปนนองนังบานบรรทายเตียธาการปราวยุทธศาสตร์สันตเดียนี้คือจิการตรมตรึงขยมบาดส้มจมเรียบจุนธาการปราวพิษาบังรูปบังรวมจีดสร้างซาจีดดอกสลายบัตรนโยบายแดงเสียรูเวียนขมายหนึ่งขมายนังเจียดำนักกาจงกรอยนี้ขนงชนามปีปอนดับปรำคือเจียพิษายุทธศาสตร์จากกำเริดดอกได้เจียดอกได้ ดอยกรอนแต่พลาดโดเพียซายุตสาธาบัพปทอสันตเนียหรือจอจาสันตเนียเวงปนนอนี่คือเจียเพียซายุตสาธารุดรัดบรรทุนจังนั่งสันดอมเจ็ดโกนขมายเอาลุงลุ่นั่งปีพบโลก
ชบเนี่ยเปล่าควายควอลในปีอุกรตกรรมเวียตีนิยมประลายปุษาโยนฮานอยในกัมพูชีนังขมายชบเรือบอมรักเจนปีจงกรมอาณานิคมนิยมแบบทำไมโยนฮานอยปนนอโซมรำลึกพองได้ท่ากาจอจ่าซันเตเนียเลือกตีมวยเนื้อไงดับประปีเมษามวยปอนประบุนรอยเจ็ดสปรัมกองตัวซาเทียนารถขมายลุนนลบานตุ่มเละอาวุธเจาะปีใดดอยกาจอจ่าซันเตเนียระเวียงขมายซาเทียนารถลุนนลสร้อยสรองจีดนังสมดังนรดอมเสียนุประมุกรถในรถทาพิบาลบรรดาอสันระนาเซบังรูปบังรวมจิตกรรมปจีได้มีกองตบขมายระนาเซหรือขมายลำดอกระบอกเปรอองความโตรนุปนแต่เตยบานสัตกรรมมันจีองกาเลยูนฮานอยตัวนุตัวเวงเตให้นี่ประชีพรถขมายประมาณใบเดียนเนี้ยเตยบานสำหรับกรรมกันดับใดขมายกุลองกายูนฮานอยบัญชีปีพร้อมมันเป็นจิปัญหาระเบียงโลกเสนาประมุกลนนลนังสำดังนรดอมเซฮานุนุลาคือเชียสงเครียมประชีพรถขมายมาจานโกประยุทธ์ต่อตัวจีมวยกองตบยูนยี่กงเชียนเปลี่ยนกัมพูชีระหดปัจจุบันนี้กาจอจาเลือกตีปีขนมขณะเปรย์ได้กองตบยูนฮานอยตัวเจาะนังตัวกาปราเจยขนมกาเล็กตระบะกัมพูชีนุคือในขนมชนามวยปอนปรำบุญรอยแปดสับปรำปีนังแปดสับปรำใบนังที่กรุงปารีสประเทศบารังสำดังนรดอมเซฮานุได้เชียประเทศจัลนาขมายต่อสู้ประดับอาวุธไตรเพียกีบานจอจาซอมตเนียขเนียโรเวียงสมัครมดฮนแสนนังเจียนในยุโรปมันไตรบรรทบดาวกรองฮานอยนังบานอาณาวัตรอลแพนกาจุ่มนุ่มมุกกรองฮานอยพองได้นุลัตพอลมันตัวปีกาจอจาซอมตเนียขเนียนุ่มเอาจัลนาขมายต่อสู้ไตรเพียกีได้เมียนกำลังเริงม่อมโดยทมอประสาทองโกนุคือปัจจิตรบานรุมเลี้ยจุ่มรุมต่อสู้เจ้ารุมซ้ายกองตัวเนี่ยต่อสู้ไตรเพียกีนังประโมลอาวุธจิจารปอนดามลดกมติเจ้าติดพองดอยซาลุกหุ่นแสนบ้านเลือกล้างจำนวนมุกกรงฮานอยท่าเตยบรรจบสังเกียมระเวียงขมายนังขมายปนแต่เพียกี้หุ่นแสนบ้านเรศากองตัวประบกลุ่นเตียงอ้อดอยเมียนกองตัวยูนฮานอยบังกอบเชี่ยมวยติดนุกระหดสับไงนี่อันจังหายบ้านเชี่ยประชีพรอดขมายโรงครัวบัดบ้องสถิตใส่ผิบบัดบ้องได้ทลีแต่สบายกรุบยางนั่งปฏิจิตอันรายโรเลียสเตอร์แต่รถลดกรุบวิสัยจังอ้อโรหดสับไงนี่ได้ให้นิโจโกนขมายขนงนักกลายปฏิจังอ้อมันเตยโชว์เอาได้ร่วงจำเมื่อบังดอยเอาสถานการณ์ในยุคใบนี้เวลตรลับเตอร์โรคสระเมาอัตยตะกาวไม่งงงึดนั่งเมียนกาชื่อจับบังพักนุ่งเจียได้ขาดให้นี้โจบังดึกเนี่ยดิเพียคละได้ในเยี่ยสมรอบยุคสรุลดอยกึศแต่ปีพาวประโยชน์ตัวครูนุโจบันดึกเรียนกึศซาจิทไมลางวิ่งออยบานกรบจรงโจยปีพร้อมมันแมนจิปัญหาระเวียงขมายมาจากนโกนังโลกหุ่นสายนุตีขนมกาในเย่นี้กึ้มันแมนเมียนในถาขมายมันรวบร่วมสามกี้ระเวียงขมายหนึ่งขมายหนุ่มเลยแต่บางในเย่จอมตื้อปัจจุบันนี้เกฮาถาระบอบลัทธิประชาธิปไตยประไลปุษะยุนฮานอยตำเนบแบบธรรมะในเรื่องส่วนหนึ่งนี้มันจะชุกขมายปีพร้อมจะที่กรุกระบาดเดี๋ยวจะทำติดเนี่ยพี่นุ๊กนะนี่เชื่อมบานตัดดาวชาร์ลอตต์รัฐนอร์ทแคโรไลนาให้เนี่ยจะร่วมกับบอชนาวเจอร์ประธานคณะกรรมการปฏิบัติในกรมไรอองโก้บ่าในนี้มูลหนึ่งจุดเรียบปีเรื่องไรอองโก้จำสมเพื่อจะได้อำเปียวนิ่วมาดองเทียบบ่าตามจะได้สนาส้มหรือว่ามิดดัสดับอย่างนี้คือเชียร์สกเดมเปียวนิวดังไรประเทศเชียร์รวยยังที่ลมอาบอมอุ่นขมายดังอ้อกราวกลางเฟื่อปาตกกรรมอย่างคลางคล้าจับตังจิตใจที่บับกาดาโหดดอกไงบอชนาวบ่าลูกโอนอะไรนี้มันสมอาเชียร์สายสกเดมเปียวนิวแต่จำบางเฟื่อการจิตใจที่มาเพย์เบย์อุ่นเพียร์สลองมันนี่แต่เมื่อไรถึงร้องดิฉันไงบ่าอาจารย์สุอาลุนเนียงมินิสตาคิตีตรงประธานชุดเนเธอร์ดักนอมเลตีปีนิสปีนุไงนิสคนสมอำเภอวุ้นิวเอาขมาครุเพียกี้ดาวนันเมนเจียขยมถิ่นเจียยวนขยมถิ่นเจียเจนจับไปเฮลาดำไปต่อสู้ดำดามโยงในดาการปิจิที่มัดคลามัดกระเพอมาวิ่งดำไปช่วยดำดาเจียเยอะให้ก่อสร้างเนตุภูมิเยอะเอาคลายตัวเจียตกเต็มมวยดารุ่งเรื่อง
ចម្រុងចម្រើនក្នុងឯករាជ្យភាពនិងអធិបតេយ្យពិតប្រាកដបាទយាយនោះវាស្រួលទេបាទធ្វើបាទតែប៉ុន្តែការបោះឆ្នោតឆ្នាំទី2013គឺនៅថ្ងៃទី28ខែមីនាដែលមានក្រុមខ្លះថាឲ្យធ្វើពហិការគំទៅចូលរួម ក្រុមខ្លះថាឲ្យទៅបង្រួបបង្រួមជាមួយនឹងគណៈបកអាចគណៈបកមុខឬម្ពិលម្ពែកតូចៗដែលអាចទទួលយកបានដូចជាបកប្រជាធិបតេយ្យមូលដ្ឋានដើម្បីយកជាលេសធ្វើបាតុកម្មនឹងខ្ញុំសូមជម្រាបថាខុសទាំងពីរបាទអ្នកដែលចង់ឲ្យធ្វើពហិការឲ្យនាំគ្នានៅផ្ទះឈ្នះបានយ៉ាងស្រួលឯហ្នឹង គេសម្ងាងលើសហរដ្ឋអាមេរិកនិងសហភាពអឺរ៉ុបដាក់គំនាបលើក្រុមរបស់អាខ្វាងដែលបានធ្វើខ្លួនជាមេផ្ដាច់ការរំលាយគណៈបកប្រឆាំងកាប់លុកកឹមសុខាដាក់គុកនិងរំលោភលើសិទ្ធិមនុស្សគណៈមូលដ្ឋានគ្រប់បែបយ៉ាងគឺក្រុមអាខ្វាងវាបានធ្វើរដ្ឋប្រហារពេញទីបាទរដ្ឋប្រហារផ្នែកនយោបាយខ្ញុំថាការធ្វើពហិការតែប៉ុណ្្នឹងមិនគ្រប់គ្រាន់ឡើយ ខ្មែរត្រូវក្រោកឡើងធ្វើបាតុកម្មប្រឆាំងនឹងការបោះឆ្នោតដែលមានតែមនុស្សខ្វាក់ប៉ុណ្ណោះទេដែលមើលមិនឃើញថាការបោះឆ្នោតនេះវាមិនសេរីនិងមិនយុត្តិធម៌នោះចំណែកខ្មែរដែលចង់ឲ្យអ្នកគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិទៅបោះឆ្នោតឲ្យគណៈបកអំពីលំពេកណាមួយដើម្បីយកលេសធ្វើបាតុកម្មនោះខ្ញុំថាជាគំនិតដ៏ពិបាកធ្វើឲ្យបានសម្រេចជោគជ័យ เพราะมาตีเลียนใบเลียนเนี่ยดัดลับวอชนาวท์ให้กับช่องวอชนาวท์เอาชนะปะสังกรจีดเจนันเตอร์บ้าเอาชนะปะดัดเตจีดเจติแซงชนะปะดัดน้อมโดยไม่ดังน้อมดัดขมิ้นประจีดไปเพียบนุไลเวเตอร์ตาไม่ดังน้อมชนะปะสังกรจีดคือโลกกรรมสุขาหรือสำรังซีจัดเนตเลงละโมมหนึ่งอัมพีวเนียวไอเนตกันโตรชนะปะสังกรจีดเจนเตอร์บอชนาวท์เอา คณะปะประชีธิปไตยมูลฐานเสียดามเรื่องนี้ยังคิดถ้าเตาเหมือนรวยลายตัวกรรมสุขาเกือบกุกสำรังซีก็กลับครองกุมนิดอัมพีวเนียวอ่อยเธอไปฮิการนี่สหายเป็นอายประโดจมโฮตันเดนอสอลแต่หกสิบปีในเจตนกกันดังดาวไงกำนัดบอชนาวไฮมียางเทียดเนี่ยได้กิจกรรมสำรังซีลำประทาเขียนเพลิสำรังซี จังอ้อยเนี่ยรัฐมนตรีที่บานเฟื่องเชียร์นายกรัฐมนตรีนุ่นไล่การเป็นจูนเนี่ยกำโตรคณะปะสังกรชีดเอาตัวบอชนาวเอาคณะปะรัฐมนตรีบาสันจิตเนี่ยบางทีได้ท่าประเทศในคณะปะรัฐมนตรีที่บานเฟื่องนายกรัฐมนตรีโลกสำรังซีเหมือนเจ็ดทมตุลีรหดเอาได้โชว์เมืองเกี่ยบานเฟื่องเชียร์นายกรัฐมนตรีคณะแดนโลกบานเชียร์ยืนบันดาลโยก ดำไงนี่มาไพ่พลายนำนี่มาเลยดิฉันดำไปยกเลยเพื่อปาตกรรมดูรุมๆอำนาจอักขวางกันเจียยุ้นกันเจียเชนบ้านเมียนเพลาแต่มวยได้คือใครเนี่ยเชียร์ตัวนำเคลียร์ปะได้ใส่กับบอชนาวตั้งปีเอ้ยแต่มาดองมาตั้งแต่ปีเราที่เต้าดาวิมัดเคลียร์เพื่อปาตกรรมไอ้ครอกเคลียร์หายจำกิดตา เปเวเลียดอมาฮาเนี่ยคัดเล็กตะกูตะนำเคลียกราวกลายคือปาตกรรมประชังหนึ่งกาบอชนอตประชังหนึ่งอ่ะควางประชังหนึ่งวัตเตอร์มินหรือว่าวงมนุษย์ยุ่นวงมนุษย์เจนนรกไม้แล้วเวียหูหายไปกับไฮนุ่งจำคิดทำเมียนไปไงบนควบชั่งตีปีในการเพื่อเคียดโลกมันดึกการเลยคือไงบักกะกระดานุเตระ เป็นเปรนาลออจึงหนึ่งเลยมาเราเตรียมเตียเอารถยนต์ทัวร์จูนกลัวซาหรือว่าโลกบันทึกเอาทางแต่บ้านเรือหายก็เป็นต่อประชังกับบอชนาวแต่มาดองเต๋อมาปูอาควานปูอาเบซาดน้องกระนั้นปะไปเจียจนปรากองกำลังประดับอาวุธเจงเอาบังกราบนี่ก่อนจะเอาก้าสำหรับสหกุมอันไรชีดเจงนอกจากก้าปัญหาการไปเชียเลยมูลฐานในเก๊ก โปร่งเปลี่ยนสันติภาพโปร่งปารีมาไปใบตุลามาเป็นประมวลโดยเกาสมุยได้บานดำเร่าอ่ากัมพูชีเปียประเทศประเทศสปไตยเสรีแต่หุบป่าโนได้ให้ทางกัมพูชีเป็นประเทศสปไตย
เพราะกรรไกรเมียนกะบอชนาทแบบปาฮีนซีรีส์ได้ไหมเกมมันเฮาท่าประเชิดตะปไตยนุลาสึกมนุษย์ก็เติมบ่มบัดเจ้าอ๋อเสรีก็มินเสรีแต่หุปะเจ็ดเต้าก็เชิดแต่หุปะแบบเปิลเปย์ชนะปะตะเติร์ตะปายเมียนบางกายเต้บ่าใจเมาหนึ่งลำใบแต่บ่มใบกำลังประชังเนื้อควางแต่เป็นนอ ตาประชังอ้อล้อทมทมอักควางเวียนใบดูรุมลุ่มหนึ่งรุมเลี้ยเจ้าจังบ่มปิ้นออกเสียนเฝ้าบ่ากาบัชนาวิสเรนยุติธรรมตรองมากาบ่ากูจูบ่อได้จีอัญญากันดาลคือจีรบ่ออักควางอ้อสหายหนึ่งตัวนี้คิดเมื่อสมาชิกรบกูจูบ่อต้องอ้อสิปูรบ่เวียตามเหตุยุติธรรมตรองมาเอาลงนี้ กลับไปนี่กองตัวก็ได้ตะโกบาลก็ได้จังตุลาการเจียเต้าก็ซึบไปที่อุปกรณ์บ่ออากรเปิลเพลโต้อ้อรุลีนะฮะตาเมียนจิตติทอนตรองนาความโอนควายเราคราวประเทศก็ละมมเราเตลจับไล่ที่เฟอร์ปาตกรรมเตรียมที่เอาญี่ปุ่นออสเตรเลียชกตุ่มเยอะบ่อพนักการบ่อควางบานเฮ้ยญี่ปุ่นในหนึ่งออสเตรเลีย โจกมุกคลั่งกิตติปริยาวเตอร์ครูนไอซังเปย์ระหดดอลบัดกูลกาลติประเทศสิปไตโนโจกมเฟอร์ครูนอันมนุษย์นองโลกเสรีเกจังออลมุกบานทาเกประเทศเมียนกูลสลัดทว่าไว้สองลาย อัตไรตีกับบอชนาทเจอเรื่องเนี่ยโจมาจัดการเรียนกลุ่มโรงบริยังโก้และยังบังนาเชียนไปที่จนตอนนั้นยังหนึ่งเรียกจอมเฟยจากยี่มองดับปีใส่ตรองรอโฮดอมมองบุญหรือเงียบบ่าดิฉันสมรู้ในเนียงและเชียร์สมาชิกรัวบริยังโก้ให้พัฒนาจังบานคณะกรรมการทั้งนี้และก็ที่คณะกรรมการจัดการแต่กระบาดทั้งนี้ มีดังนำทำไมส่งเชิญคอลเมาส์คณะกรรมการเรียบจองการบอชนาวด์หรือโกบอกบอกคณะกรรมการบริองโกเรียบจองการบอชนาวด์ได้ลงประเทศออกซื้อบานแต่งตั้งเงินเราหยดรุ่นเจียประเทศหนึ่งสมาชิกและชาลัดทั้งหลายบ่าโน่นนี้ไอคอลเมาส์ตามเลขโทรศัพท์ในเชียงหนึ่งจูนตามระยะขัดตบัน รบกวนกรรมการปุ่นโนเตลงในเนี้ยอาจโจทย์ตกน้องเฟซบุ๊กรบกวนโลกเคนัทซอก KENNETHISOK ว่าเคนัทซอกจำพวกสำเร็จวัชนาวกัมโตรหรือมันกัมโตรไปกับพี่รบกวนย้ำสมลงในเนี้ยจำเรียบเตลกรรมการจัดพิมพ์เอาดับปีรถดำมอง บุญบ่าคอลเตอร์ปราบเตอร์ตาคอนโทรลหรือมันคอนโทรลโปรแกรมเรียนไปที่จนตอนนี้บ่ามันคอนโทรลเต้ก็จะตกท่าอันเชิงโลกประเทศเอาซื้อเอาบันต่ออธิปไตยเพียบระบบโลกต่อติดเดียบละไอ้โลกเพื่อจะไม่ดังนำต่อติดเดียบในตอนนี้คือจะสิ่งใดประกาศชุนนำหนังรัฐบาลกรรมการสหกรณ์บริยังโกอิง วัชนาวเจอเรประเทศปฏิบัติอนาติปีมุ่ยประกาศชั่วไปที่จนช่วยชั่วที่ประเทศปีสกายคายกำหนดคือสกายมาไปประมุ่ยคายออสเตรเลียไปเวลีคือจับยีมังกับปีไทยตรองเรามองบุญละเอียดเมาส์เราในขังการบ่าที่กันไหลคือเราโพจนียทานดราก้อนคอร์ดกรองชาร์ลอตต์รัตนอทโรไลนา คณะกรรมการเรียกจ้างกาบอชนาวอนาติปีเมียนโลยศรุนเจียประเทียนตุรสับเลขปีร้อยบุญปีร้อยมาไพปีมาไพประมุ่ยห้าสมุยโลกแพทย์เกียร์ที่ปรึกษาตุรสับเลขปีร้อยบุญประมุ่ยร้อยหกสิบแปดแปดสับโซนประมุ่ยโลกโซนสมบูรณ์ที่ปรึกษาตุรสับเลขปีร้อยบุญประมุ่ยร้อยหกสิบ
1908លោកភួងផលទីប្រឹក្សាទូរស័ព្ទលេខ704-517-0250លោកសុកនឹមលេខាធិការទូរស័ព្ទលេខ704-641-4008លោកផៅใหญ่អគ្គពិនិត្យទូរស័ព្ទលេខ706-362-3933លោកអ៊ិនសរីអគ្គពិនិត្យទូរស័ព្ទលេខ704-236-0223របៀបបោះឆ្នោតតាមរយៈអ៊ីមែលលោកអ្នកនាងអាចសរសេរអ៊ីមែលទៅថាចង់ជ្រើសរើសអ្នកណាឲ្យធ្វើប្រធានអ៊ីមែលសូមបញ្ជូនទៅ sokken8@gmail.com សរសេរ SOKKEN ហើយលេខ8 sokken8@gmail.com បាទគុំនោះទេលោកអ្នកនាងអាចចូល Facebook Kenneth Sok KENNETHSOK Kenneth Sok ហើយសរសេរ Messenger ឬអីទៅក៏បានបាទក្រៅពីនេះលោកអ្នកនាងអាចទូរស័ព្ទទៅជម្រាបទៅប្រាប់ក៏បានគឺនៅថ្ងៃនោះបាទនៅថ្ងៃទី26ហ្នឹងលោកអ្នកនាងអាចខលទៅលេខ704-968-8009 704-560-1908 704-641-4050ការប្រកាសលទ្ធផលបេក្ខជនដែលចាប់ឈ្មោះពីមកក្រោយពីបញ្ចប់នៃការបោះឆ្នោតគណៈកម្មការរៀបចំការបោះឆ្នោតនឹងប្រកាសលទ្ធផលបេក្ខជនដែលចាប់ឆ្នោតជាប្រធានសហគមន៍រៃអង្គរអាណត្តិទី2ទៅតាមសំឡេងរបស់សមាជិកសមាជិកាដែលបានចូលរួមក្នុងការបោះឆ្នោតអាស្រ័យដោយដែលបានជម្រាបមកខាងលើយើងខ្ញុំជាគណៈកម្មការរៀបចំការបោះឆ្នោតសូមគោរពអញ្ជើញលោកលោកស្រីជាសមាជិកសមាជិកាឲ្យចូលរួមការបោះឆ្នោតឲ្យបានគ្រប់គ្រប់គ្នាដើម្បីអធានឡើយសូមអរគុណទុកជាមុនបាទក្រៅពីបេក្ខជនប្រធានអោបសៀងនេះហើយក៏មានខ្ញុំម្នាក់ទៀតដែលបានជម្រាបទៅលោកខណិតសុកហើយថាសូមចូលរួមចូលឈ្មោះផងដែរបាទបាទបានមានចិត្តស្នើទេខ្ញុំក៏នឹងនៅតែបន្តជួយគម្រោងនេះតាមដែលអាចជួយបានបាទស្ដាយណាស់ដែល6ឆ្នាំកន្លងមកនេះខ្ញុំមិនមានទួលនីតិអ្វីច្បាស់លាស់សោះទេជាអនុប្រធានមែនបានមួយរបកក្រោយមកក៏ត្រូវតែងតាំងជាទីប្រឹក្សាតែក៏មិនដែលមានអ្នកណាគេមកប្រឹក្សាពិភាក្សាស្អីនោះទេបាទបាទមានទៅនិយាយលេងសើចអីបាទមិនចាប់ឆ្នោតលើនេះទេខ្ញុំចាប់ទុកថាជាសំណាងធំហើយដែលមិនបាច់ឈឺក្បាលវិញមកតាមទៀតបាទព្រោះការងារក៏វាច្រើនណាស់ទៅហើយហើយកិច្ចការបរិយអង្គរហ្នឹងក៏វាធំសែនធំយ៉ាងណាក៏ដោយបើសិនជាចាប់ឆ្នោតបាទបើសិនជាចាប់ឆ្នោតខ្ញុំក៏នឹងធ្វើដោយតែបានសន្យាគឺនឹងចាប់ផ្ដើមរឿងធ្វើប្លង់នេះបាទរឿងផ្សេងទៀតយើងទុកមួយកណ្ដុកហើយបានប្លង់មេមកហើយយើងចែកទឹកចែកដីគ្នាទៅហើយច្បាស់លាស់រឿងហ្នឹងប្រហែលក៏ចាប់ដើមគម្រោងជាបណ្ដាបណ្ដាទៅផងខ្ញុំគិតថារឿងនេះយើងអាចធ្វើទៅបានបើសិនជាយើងប្រាជ្ញាចិត្តថានឹងធ្វើបាទហើយមានជំនួយពីលោកអ្នកនាងជាសមាជិកផងបាទសូមជម្រាបថាសំណើដែលលោកម៉ុងប៉ាពីយ៉ុងបានស្នើឲ្យសមាជិកពេញសិទ្ធិចេញប្រាក់ឧបត្ថម្ភគម្រោងរបស់យើងមួយឆ្នាំ100ដុល្លារក្នុងមួយហ៊ុនមានលោកអ្នកឆ្លើយតបមកមួយចំនួនដែរហើយទាំងដែលគណៈកម្មការមិនទាន់បានសម្រេចថាចេញធ្វើយ៉ាងណានៅឡើយនោះទេហើយមួយទៀតយើងមានគម្រោងស្វែងរកលុយកាក់ដើម្បីជួលគេឲ្យធ្វើប្លង់មេបាទនឹងក៏ត្រូវការលុយពីព្រោះថាលុយក្នុងកេសដែលស ਾਲ មកនឹងវាស្ទើរតែគ្មានសល់បាទអរលីណាយលុយទាំងអស់យើងមានប្រមាណជា1លានដុល្លារបាទក្នុងរយៈពេល6ឆ្នាំនឹងគឺចាយអរលីបាននិយាយថា1លានដុល្លារព្រោះប្រាក់
ปีสมาชิกหนึ่งอ้อจำปีรอยปลายหุ่นหนึ่งยังบานปิงตีก็ตายบุญรอยสามสับหุ่นปนอกบ่าและบ้องมือหุ่นมือปันใบรอยดอลลาร์ยังบานจิตหกสมเอิญบ่าเรียเนี่ยและบานบ้องมือปันดอลลาร์คือเมนเทนมือปันดอลลาร์นั่นคือจะหุ่นดาวบ่าปิงตีหายปีร้อยสามสิบเนี่ยมาปีร้อยสามสิบหุ้นมาจีบประต้องอ้อมาไพ่ใบเมินดอลลาร์รวมต้องอ้อแล้วเวียแปดสิบมาแปดสิบเมินให้เรากราวปีหนึ่งจีบแบบเบาแต่คราบองผมบุญร้อยคราผมปีร้อยผมมวยร้อยคราหมวยปันปีร้อยคราแต่พรำร้อยบุญร้อยนั่งมาบางหลายจีบบุญดับเมินจีบมามันท้ายปีเลยนี่เราเทียบคือพระดับบานติการลดเชื่อระยะเป็นปีใบเลิกเนาะมาดองบานบุญเมินฟลายบุญเมินฟลายปีดองไอ้เลือดใบประมาณตัวจีนรวมทั้งอ้อมันไปเคียงดับเมินมาแต่แค่สรบยังเงินพระดอกเท้ามาลิ้นมาลิ้นตลาดเกินแต่เธอพลังมุ้ยอัดเธอบานมาแต่แค่ยังจำบากเราตายอัมพีวเนียวให้สมอารมณ์เนียงจุยกระดองเตี้ยมาเส้นจากยมบานเฟย์ที่เนี่ยมีการขอบเท้าของเรื่องนี้ยมเน้นประหยัดประหยายบางเหมือนไอ้ออกลุยออกกะไอ้ทุกน้องเพลาเซ็งปีกาก่อสร้างบริองโกนุเตสะอารมณ์เนียงเป็นสตาร์ทที่กรุบกรอบอันเป็นที่เป็นสกายนี้สมจับสถานะบ้างจับจุกนี้